이 영상을 보시고 영업부 직원에게 저 산타체 영상 보고 왔어요 하시면 또 다른 특별한 선물도 챙겨드릴게요. 선물은 벽난로 전문 유리 세정제를 추가로 드리겠습니다. 그럼 여러분 30% 할인 혜택 놓치지 마시고 매년 겨울 따뜻하고 행복하게 보내세요. 이번 크리스마스와 연말도 스프라 벽난로와 함께라면 완벽할 거예요. 여러분 모두 메리 크리스마스 그리고 새해 복 많이 받으세요. 감사합니다.